이거 헷갈려 하신 것 같은데 이거 좀 잠글게요. 공 안 가지러 가셔도 돼요. 공 가지러 가신 거 아니죠? 네. 예.
파란색 옷 돌릴 수 있을까요? 저기 쪽이 있잖아요. 패딩. 윤서가 씨. 맹바당겠지 야? 이거 저런 의미 없는 패스를 하다니.
10분단이 어딘지 알아? 저 큰 데가 뭔지 알아? 브라질. 독일? 스웨덴? 아니, 스웨덴. 잉글랜드? 어딘데? 바다? 독일은 전차 군단. 그럼 우리는 호랑이 건다? 그리고 삼바 군단. 거잖아. 어? 우리는 동근항 마잖아. 그럼 브라질은 삼바 군단 아니야? 삼바 축구지 삼바. 삼바 군단. 프랑스는 나는 안 줘. 나는 저기 없다. 원민 군단, 원민 군단. 아 이거 오랜만에 쓰니까 이거 너무 가벼운데? 가동이 큰. 그걸 신고 잘 쳐던데. 실력반. 인정? 어 나는 실력 가리고 난 재밌어. 아니, 그건 아니지. 실력도 포함해야지. 맨날 우리끼리 먼저 뭐 하는 짓거리냐. 인정? 아니. 맨날 먼저. 빨리 쓰기나 해. 차분다니 어디 가냐? 알아. 이거 잉글랜드는 뭐라 부르는지 알아? 잉글랜드는 알아. 뭔데? 여긴 아니 그 축구 종가. 축구 종가야. 에이, 형준! 형준! 에이! 공공 가요 공공공.